އެކުވެރިންނޭ! ޞަޙީޙު މުސްލިމުގަ ޢައުފު ބުން މާލިކުގެ އަރިހުން ރިވާވެގެން އައިސްފަވޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ. ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެ ރަނގަޅު ވެރިންނަކީ، ތިޔަބައިމީހުން އެބައެއްދެކެ ލޯބިވާ، އަދި އެބައިމީހުން ތިޔަބައިމީހުންދެކެ ލޯބިވާ މީހުންނޭ. އަދި އެބައިމީހުން ތިޔަބައިމީހުންނަށް ރަޙްމަތަށް އެދި ދުޢާކޮށްދޭ. އަދި ތިޔަބައިމީހުން އެބައިމީހުންނަށް ރަޙްމަތަށް އެދި ދުޢާކޮށްދޭ. އަދި ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެ ނުބައި ވެރިންނަކީ، ތިޔަބައިމީހުން އެބައިމީހުންދެކެ ރުޅިއަންނަ، އަދި އެބައިމީހުން ވެސް ތިޔަބައިމީހުންދެކެ ރުޅިއަންނަ މީހުންނޭ. އަދި ތިޔަބައިމީހުން އެބައިމީހުންނަށް ލަޢުނަތްދޭ. އަދި އެބައިމީހުން ވެސް ތިޔަބައިމީހުންނަށް ލަޢުނަތްދޭ. އެހިނދު ދެންނެވުނޭ، އޭ ﷲގެ ރަސޫލާއޭ! އަހަރެމެން ކަނޑި ހިފައިގެން ނުކުމެ، އެބައިމީހުން ވެރިކަމުން ދުރުކުރަންވީ ނޫން ހެއްޔޭ؟ އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ، ނޫނެކޭ. އެބައިމީހުން ތިޔަބައިމީހުންގެ ތެރޭގަ ނަމާދު ޤާއިމު ކުރާހާ ހިނދަކުއޭ. އަދިވެސް ޞަޙީޙު މުސްލިމުގަ އުއްމު ސަލަމާ ރަޟިޔައްލާހު ޢަންހާގެ އަރިހުން ރިވާވެގެން އައިސްފަވޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، ވެރިންތަކެއް ތިޔަބައިމީހުންގެ މައްޗަށް އަންނާނެ. ތިޔަބައިމީހުން އެމީހުންގެ ފަރާތުން ފެންނަ ޝަރީޢަތާ ޚިލާފު ނުވާ ކަންތަކަށް ރުހޭނެ. އަދި ޝަރީޢަތާ ޚިލާފުވާ ކަންތަކަށް ނުރުހޭނެ. އެމީހުންގެ ނުބައިކަންތައް އެނގޭ މީހާ، އަދި އެކަން ހުއްޓުވަން އުޅެފި މީހާ، އެކަމުން ބަރީއަވެއްޖެ. އަދި އެކަން އެނގި އިންކާރު ކުރާ، އަދި އަތުން އެކަން ހުއްޓުވުމަށް ކަމެއް ކުރުމަށް ނުކުޅެދުން މީހާ، އެކަމުން ސަލާމަތްވެއްޖެ. އަދި އެމީހުންގެ ނުބައިކަން އެނގި އެކަމަށް ރުހިއްޖެ މީހާ، އަދި އެކަމުގަ ތަބާވެއްޖެ މީހާ ހަލާކުވެއްޖެ. ޞަޙާބީން ދެންނެވިއޭ، އެބައިމީހުންނާ ދެކޮޅަށް ހަނގުރާމަ ކުރަންވީ ހެއްޔޭ؟ އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ، ނޫނެކޭ. އެބައިމީހުން ނަމާދު ކުރާހާ ހިނދަކު އެބައިމީހުންނާ ހަނގުރާމަ ނުކުރާށޭ.